ఫ్రెండ్స్, మనం ఈ వీడియోలో చూసినట్టయితే ఒక ముసలాయన టీ తాగుదామని వెళ్తున్నాడు. కానీ ఉన్నట్టుండి కళ్ళు తెరి కింద పడిపోయాడు. మరి అతనికి సాయం అందిందా లేదా? పదండి వీడియోలో చూద్దాం. ఫ్రెండ్స్, ఈ టీ స్టాల్లో చూడండి, జనాలు చాలా ఎక్కువగా ఉన్నారు. వాళ్ళని ఒకసారి జాగ్రత్తగా గమనించండి. అట్లానే ఈ వీడియోలో ఉన్న ఈ ముసలతను కూడా జాగ్రత్తగా గమనించండి ఒకసారి. అతను సరిగ్గా నడవలేక పక్కనే ఉన్న స్కూటర్ మీద వాళ్తాడు. ఆ స్కూటర్ మీద ఉన్న అమ్మాయి ఆ ముసలాయన మీద చిరాకు పడుతుంది. అతను అయినా సరే మెల్లిగా నడుచుకుంటూ వచ్చి ఆ టీ స్టాల్లో కూర్చొని టీ ఆర్డర్ చేసుకున్నాడు. మనం చూస్తూ ఉన్నాం, ఆ ముసలాయన టీ తాగుతూ స్పృహ తప్పి కింద పడిపోయాడు. ఆ చుట్టూ ఉన్న వాళ్ళు వెంటనే కూడా వచ్చారు. ఆ పక్కనే ఉన్న మెడికల్ స్టూడెంట్ అమ్మాయి అతనికి సిపిఆర్ చేస్తూనే ఉంది. చూద్దాం మరేమవుతుందో. చివరికి ఆ సిపిఆర్ పనిచేసింది. ఆ ముసలాయన లేచాడు. వాళ్ళందరూ ఆ మెడికల్ స్టూడెంట్స్ ఆ ముసలాయన్ని కూర్చోబెట్టి అతనికి రెస్ట్ ఇచ్చి ఆ తర్వాత ఆ ముసలాయన మెడికల్ స్టూడెంట్స్ కృతజ్ఞత చెప్పి అక్కడి నుంచి వెళ్ళిపోయారు. చూశారు కదా ఫ్రెండ్స్, సమయానికి ఆ పక్కనే ఉన్న మెడికల్ స్టూడెంట్స్ వచ్చి ఆ ముసలాయనికి సిపిఆర్ చేసి ఏ విధంగా సహాయపడ్డారో. హ్యాట్స్ ఆఫ్ టు దట్ మెడికల్ స్టూడెంట్స్.